อันเลยครับ คุณทรงคุณไสนะ รอเก้านี่ฮะ แม่น แม่น แม่นบ่ครับ เพราะบารมีเพิ่นเป็นพระโพธิสัตว์พุ้นนะ บ่ สามารถอันถอดจิตมาคุยกับอันปู่ฤาษีได้ มาคุยกับปู่ฤาษี เว้าให้ฟังก็สิฮู้จักนี่ โอ้ ปู่ฤาษีอันลาวขึ้นไป ถอดขึ้นไปสวรรค์ ไปเที่ยวสวรรค์ แล้วไปเจอรอเก้านั่งสมาธิอยู่ทางเทิง นั่ง โย้ย ขนลุกเลยนะนี่นะ ไม่ได้เว้าเล่นได้เนี่ย กษัตริย์นี่ว่ารอเก้านะเบอร์หนึ่งเลยดอกคิด ไอ้เพิ่นสิแบ่งเวลาได้อาทิตย์หนึ่ง วันพระนี่เพิ่นสิสวดมนต์ภาวนาสมาธินะ ครับ เจ็ดหนึ่งนี่เพิ่นสิแบ่งมีจำศีลนำ ไปกินข้าวนำแม่นำ ไปตรวจราชการนำ ไป เพิ่นสิแบ่งเวลาเลย เวลาสวดมนต์ เวลาสนทนาธรรม เพิ่นสิแบ่งเป็นมื้อเป็นมื้อไว้ แม่น เพิ่นสินั่งสมาธินำได้ ครับผม รอเก้านี่ โอ้ ผมกะแขนนั่น อันนั้น อันนี้ไว้ติดโตอะ ส่ำกับพระองค์หนึ่งได้อันนี้ แม่นบ่ แต่ว่าพระส่ำใดส่ำหนึ่งบ่สู้ลาวได้ ครับ ลาวขั้นสูงกว่าเด้ ครับ รุ่นในอภิญญา เกือบจะก็ลองๆ อภิญญาพุ้นล่ะ ครับ ฌานชั้นสูงแล้วได้ โอ้ ได้แต่ครับ ครับผม อ๋อ ตามสบายเด้อ ครับผม